자 이번 시간에는 노래가락 가사가 님을 아주 절절히 그리워하면서도 왔다 헤어질 때 더 가슴 아프니까 오지 말라고 그런 내용인 것 같아요 이 밤이 왜 이리 긴가 그님이 그리운가 그님이 그리워서 이 밤이 일이 긴가 그리워 애달퍼도 부디 오지 마옵소서 이런 가사예요 제가 한번 불러볼게요 이 밤이 왜 이리 긴가 그님이 그리운가 그리워 애달퍼도 부디 오지 마옵소서 이 밤이 3박으로 시작해요 이 밤이 왜 이리 긴가 3박 8박 시작 이 밤이 왜 이리 긴가 이 밤이 왜 이리 긴가 시작 이 밤이 왜 이리 긴가 그님이 그님이 세 글자인데 8박을 만들어야 돼요 그님이 그리운가 여기까지가 초장이야 그님이 8박 그리운 운까지 5박 가만 5박이에요 그님이 시작 그님이 그리운가 그렇죠 그님이 그리운가 시작 그님이 그리운가 그님이 중장 그님이 5박 그리워서 그님이 5박 8박 시작 그님이 그리워서 그렇죠 그님이 그리워서 이 밤이 이 밤이를 8박으로 만들어야 돼요 그래서 이 밤이 이리 긴가 이 밤이 세 글자를 8박 만들어야 돼요 이 밤이 시작 이 밤이 이리 긴가 그렇죠 그리워 여기는 종장이에요 여기서부터 그리워 그리워 애달퍼도 그리워가 5박 그리워 5박 애달퍼도 5박 8박 시작 그리워 애달퍼도 그리워 애달퍼도 그리워 애달퍼도 그리워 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 그님이 그리운가 시작 이 밤이 왜 이리 긴가 그님이 그리운가 그님이 그리워서 이 밤이 왜 이리 긴가 시작 그님이 그리워서 이 밤이 이리 긴가 그리워 애달퍼도 부디 오지 마옵소서 그리워 애달퍼도 부디 오지 마옵소서 네 그러면 연결해서 해볼게요 감정을 좀 넣어가지고 그리운 님 생각하면서 하셔요 이 밤이 왜 이리 긴가 그님이 그리운가 그럼 감정이 안 들어간거야 그죠? 이 밤이 왜 이리 긴가 그님이 그리운가 이렇게 시작 이 밤이 매일 이리 긴가 그님이 그리운가 그리워 애달퍼도 그리워 애달퍼도 그리워 애달퍼도 그리워 애달퍼도 그리워 애달퍼도 vio 다음 영상에서 만나요.